ఎంఎన్ఆర్ ఫారం 70 మన ఫాలోవర్స్కి మిత్రులు సబ్స్క్రైబర్స్కి పేరు పేరున ధన్యవాదాలు తెలియజేసుకుంటూ, అలాగే కోళ్ల పెంపకందారులు మన 3వ ఛానల్ మరి యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ అవ్వాలని చెప్పి కోరుకుంటున్నాం. అదే మాదిరి మనం వచ్చేసరికి చిన్న కోడి పిల్లలు అలాగే కోడిగుడ్లు మాత్రమే సేల్స్ చేస్తూ ఉంటాం. ఆల్రెడీ నిన్న కూడా మరి ఈ శాలంపేటకి అలాగే ఈ రసంగిపేటకి సంబంధించినటువంటి ఎన్ఎక్స్ సేల్ చేయడం జరిగింది. అయితే మనం మొదలు చూపించినటువంటి డేగపేటకు సంబంధించినటువంటి ఎక్స్ అయితే ఆల్రెడీ ఎప్పుడు అడ్వాన్స్ బుకింగ్లోనే అవుతూ ఉంటాయి. అవి ఈ రోజు నుంచి గుడ్లు పెడతాం. దాన్ని ఆల్రెడీ మనం సేల్ చేయడం జరిగింది. నేను నెల రోజులకి అడ్వాన్స్ కట్టారు. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్. గుడ్డు కలిసి 160 రూపాయలు మనం ఇచ్చాము. థ్యాంక్ యూ.